ดอกนี่ยังงามเลยครับ งามๆ เลยครับ ดอกนี่งามครับ สวัสดีครับผม ยินดีต้อนรับสู่ช่องลูกจ้างอิสระครับ มื้อนี้พาพี่น้องเฮามาเลาะโคกครับ มื้อนี้ขึ้นมาเลาะโคกเบิ่งเนาะครับเนาะ ว่าเฮาสิมีความหมานมาฝากพี่น้องบ่ครับมื้อนี้ แต่ก็เห็นเพิ่นว่าเห็ดกระด้างมันออกครับ เฮาก็สิไปเลาะเบิ่งล่ะเนาะครับเนาะ หมานบ่หมานจังใดก็ลุ้นนำกันไปล่ะครับ เราก็สิเลาะเบิ่งดอกกระเจียวนำเนาะครับเนาะ พุ้นล่ะครับ ไป ขึ้นไปทางเทิงพุ้นเลย มาเบิ่งขอนแรกเลยครับบัดนี้ ขอนแรก ออกอยู่ครับ เนี่ย แต่ว่าออกบ่หลายเนี่ย เอา ส่ำนี้ก็เอาก่อนล่ะเนาะครับเนาะ ค่อยเก็บค่อยเล็มไปครับ ครับ จุ่มแรก เบิ่งนี่อีก ดอกน้อยครับ มาเบิ่งทางปลายครับบัดนี้ เบิ่งปลาย ห่างๆ ครับ ครับ หม่องนี้ไคอยู่นี่ ครับ ขอนแรกครับ มาเบิ่งอีกขอนหนึ่งครับนี่ ครับ เบิ่ง ได้อยู่ แต่ว่าหม่องนี้ตินี่ครับ ได้บ่ล่ะนี่ เดี๋ยวเบิ่งก่อน โอ้ ได้อยู่ครับ เห็ดซุบ เห็ดซุบ พามาเบิ่งดอกกระเจียวครับบัดนี้ ครับ เบิ่ง บ่มี มีดอกเดียวนะครับ ดอกนี่กำลังออกใหม่ๆ เลยครับ สวย พี่ อีกดอกหนึ่ง ยังออกบ่หลายปานใดครับ เบิ่ง เฮาเห็นห่างๆ เนาะ ใส่ไปนำกันกับเห็ดนี่แหละเนาะครับ เกิดห่างๆ ครับ ดอกนี่งามครับนะ ดอกนี่ยังงามเลยครับ มันดอกใหญ่แท้ล่ะ เอาไปโลดเนาะครับ ดอกกระเจียวใหม่ๆ นี่กินแซ่บเมิดล่ะครับ ทรงคือล่ะครับ งามๆ เลยครับ นี่มีอีกดอกหนึ่ง ดอกนี้แก่แล้วครับ บ่เอา สองดอกนี่เป็นไดเนี่ย เอาได้บ่เนี่ย ได้อยู่ครับ งามอยู่ ห่างๆ ครับ พอได้เล็มอยู่ ย่างมาพ้อเห็ดกระด้างอีกขอนหนึ่งครับนะ เบิ่ง มาเบิ่งความหมานของเฮาสำหรับการเลาะโคกมื้อนี้เนาะครับเนาะ นี่ครับ หมานอันแรกเป็นเห็ดกระด้างครับ เห็ดกระด้างเฮามีความหมานส่ำนี้แหละครับเนี่ย ก็เห็ดกำลังพอดีซุปเนี่ยครับ ซุปแซ่บๆ อยู่ครับเนี่ย ได้บ่หลายดอก คันแม่นแกงก็สิได้จักถ้วยหนึ่งนี่แหละครับ คันแม่นซุปก็สิได้หลายเติบอยู่เนาะครับเนาะ นี่แหละครับ สำหรับเห็ดเฮา แต่ว่าเนี่ยครับ ดอกกระเจียวแดงเด้อครับเนี่ย บ้านลูกจ้างเอิ้นดอกกระเจียวแดงครับเนี่ย ดอกงามๆ เลยครับเนี่ย กำลังออกใหม่ๆ เลยครับเนี่ย ก็ถือว่ามีความหมานอยู่ดอกครับ สำหรับดอกกระเจียวเนาะ เฮาก็ขึ้นมาเลาะเบิ่งเห็ด แล้วก็เลยมาเลาะเบิ่งดอกกระเจียวครับ เอาละครับ สำหรับมื้อนี้เฮาก็มีความหมานมาฝากพี่น้องเฮา ก็เป็นเห็ดกระด้าง หรือว่าเห็ดบด เห็ดขอนแล้วเนาะครับ ได้นิดหน่อย แล้วก็ดอกกระเจียว ดอกกระเจียวนี่ก็ถือว่าได้หลายเติบแล้วครับ เอาละครับ สำหรับคลิปนี้ก็มีความหมานมาฝากพี่น้องเฮาส่ำนี้แหละครับ เบิ่งคลิปแล้วก็อย่าลืมกดติดตาม กดถูกใจ กดไลค์ กดแชร์ คอมเมนต์มาเป็นกำลังใจ มื้อหน้าสิพาพี่น้องไปทางใดก็กดติดตามไว้นะครับ พ้อกันคลิปหน้าครับผม สวัสดีครับ โอ้ ของแท้ครับ เบิ่ง เบิ่งเลยครับ ของแท้เลย โตไปใส่น้อเนี่ย เอาครับ เบิ่ง โอ้ ใหญ่เลยเด้อน่ะเนาะครับเนาะ เบิ่งขวา โอ้ ของแท้เลยครับเนี่ย สุดยอดเลยครับ เบิ่ง คือ